สวัสดีครับผม มื้อนี้เลิกงานมาสิเมื่อยๆ อยากกินหยังแซ่บๆ ก็เลยแวะตลาดหาแนวปิ้งแนวย่างกินกันนะ ก็ได้เป็นไส้อ่อนกับตีนไก่ล่ะพี่น้อง พอได้ย่างแกล้มจักขวดสองขวดคือสิมีแฮงครับ พอซื้อมาแล้วเราก็มาทำการล้างเกลือออก แล้วล้างน้ำส้มสายชูแหน่จักหน่อยเพื่อลดกลิ่นคาว แล้วก็นำทุกอย่างมาทำการต้ม พอต้มเสร็จแล้วเราก็นำขึ้นมาทำการปรุงเลยครับพี่น้อง เครื่องปรุงก็บ่มีหยังหลายครับ ตามคลิปเลยครับ ใส่ซอสหอย ซอสฝาเขียว ซอสปรุงรส ผงนัว ผงปรุงรส น้ำตาลจักหน่อย ตบท้ายด้วยพริกไทยป่น หลังจากนั้นก็คนคลุกเคล้าให้เข้ากันเลยครับพี่น้อง หลังจากที่เราก่อไฟเสร็จแล้ว เราก็ตามหาเหล็กย่าง โดนๆ จั่งสิได้ย่างจนเข้าขี้เมี้ยงพี่น้อง เหล็กย่างก็เลย ราคาไส้หมูก็แพงเอาเรื่องอยู่ครับ เบิดเตานั้นประมาณ 60 บาทครับพี่น้อง แม่ค้าบอกว่ามันเป็นคัดไส้มา ไส้มันก็สิราคาสูงแหน่จักหน่อย ถ้าคิดได้อยากแล้วมันก็บ่มีอิหยังที่สิแพงดอกครับ ก็ซื้อไปซั้นล่ะครับ ก็สิมีย่างตีนไก่แหน่ บอกเลยครับ โคตรแซ่บ จิบเบียร์ เย็นๆ ชื่นใจตอนเลิกงาน เป็นอิหยังที่มีความสุขมากครับผม เราก็สิมีแนวเสริมนิดๆ หน่อยๆ ในตู้เย็นก็สิมีลูกชิ้นหมูเสียบไม้ย่างเลยครับผม